ตื่นยามมื้อเช้ามา นี่ล่ะจ้า กินกาแฟก่อนจ้า ก่อนที่จะไปเฮ็ดงานอย่างอื่นเนาะจ้า โอ้ย นี่ก็ขาดบ่ได้เด้อจ้ะ คือกาแฟนี่ล่ะจ้ะ คนก่อนจ้ะ คนก่อน ฮ้อนแฮง อยากกินกาแฟแต่ก่อน แม่น้องปายก็กินบ่เป็นนะจ้ะ แต่ก่อน เดี๋ยวนี้นี่ โอ้ย คันบ่ได้กินก็จักจั่งใดดอกจ้ะ คือสิติดแฮงแท้ กาแฟนี่นะจ้ะ โอ้ย ก็บ่ได้ติดปานใดดอกจ้า แต่ว่าคันบ่ได้กินแล้วก็จั่งใดบุเนาะจ้ะ เฮ็ดงานบ่คล่องแคล่วปานใดนะจ้ะ โอ้ย แมงวันเพิ่นก็มาแต่เช้า สิมากินกาแฟนำข่อยบ่จ้ะ อย่ามากินนำข่อยเด้อ กาแฟข่อยนี่หน่อยหนึ่ง นี่เสียงซาๆ นี่ก็คือนึ่งข้าวจ้ะ ตื่นสวยเนาะจ้ะ เพราะว่าบรรยากาศดี อากาศเย็นเนาะจ้ะ เพราะว่าเมื่อวานฝนตกเนาะจ้ะ ก็เย็นสบาย มาหากาแฟอีกคือเก่าละจ้ะ เดี๋ยวแมงวันสิลักกินหมดก่อนจ้ะ คนให้เย็นก่อนนะจ้ะ แต่ว่าก็จะบ่ชอบที่จะเย็นแฮงนะจ้ะ กินพออุ่นๆ จะกินน้ำร้อนพร้อมนะจ้ะ กินน้ำอุ่นพร้อม เพราะว่าจั่งใดดอกจ้ะ อากาศเป็น เดี๋ยวอากาศร้อน อากาศเย็นสิเจ็บคอนะจ้ะ ก็สิกินกาแฟอุ่นๆ แล้วก็กินน้ำอุ่นๆ นะจ้ะ นี่เลยจ้า บ๊ายบายจ้า ไปดูหม้อข้าวก่อนจ้า